สมาคือคิดอยากกินป่นบักเขือแท้บัดนี้ ฉันสิไปหาบักเขือทางใดล่ะบัดนี้ เคยเอาบักเดื่อมาแกงเขียวหวานแล้ว ก็สิลองเอาไปตำป่นเบิ่งบัดนี้ มันสิแซ่บคือกันบ่ ฉันก็บ่รอช้าค่ะ ฉันก็ได้บักเดื่อพันธุ์หำเด็กน้อยนี่มานี่ แต่ว่ามันเริ่มแก่แล้ว ไปส่องในตู้เย็นเห็นปลาทูแช่แข็งอยู่ตัวหนึ่งคอหลอ ต้มใส่นำกันพอดีเลย อันนี้เหลือแต่หัวเอาไว้ถ้าดูด เอาไว้ถ้าหยำ ถ้าว่าหัวปลาทูทอดนี่ โอ้ย ของมักเลยค่ะ ปลาทูแบบบ้านเฮาทางนี้ อุ้ย หาซื้อยากขนาด สมัยตะกี้ฉันเป็นแม่ค้าขายปลาทูนึ่งพุ้นเด้อค่ะ ตำออกมาแล้วก็คือป่นบักเขือตัวละ อู้ เป็นตาแซ่บแฮง ผักสะระแหน่ก็มีเด้อค่ะ ผักแพวฉันก็มี เนี่ย ฉันปลูกไว้ในสวนในกระถางฉัน ใส่หอมแดงนำ ฉันมักกิน ยอดผักอีตู่ ข่านผักอีตู่ ฉันปลูกใส่กระถางไว้ หน้าร้อนมันปลูกได้ แต่หน้าหนาวมาบ่รอดค่ะ ตำแล้วก็จัดการค่ะ ใส่เครื่องปรุง ข้าวคั่ว หัวหอม พริกปอก พริกป่น ผงชูรส ชูรส เอาไอ้ไม้ใส่ลงไปนำนี่ แซ่บไหมเพิ่นนี่ ของแซ่บของนัวพะนะ อุ้ย หอมคัก แซ่บไหมเพิ่นนี่ แซ่บอยู่ค่ะ กลิ่นเตะดังห่วยๆ ปรุงเครื่องแล้วฉันก็จัดการค่ะ โคเล่โคเล่อีกรอบหนึ่ง อุ้ย ปานใดนี่ เป็นตาแซ่บคัก แล้วแล้วค่ะ ป่นบักเดื่อกับไข่ต้มค่ะ สองหน่วย ทั้งสุกทั้งป่นนั่นล่ะ ฉันเอิ้นป่นเด้อ ฉันเอิ้นป่นบักเขือเนาะ หน้าตาเป็นตากินบ่ค่ะ แต่ฉันบ่ใส่บักพริกหลายเด้อ ฉันย้านฉันเผ็ด ฉันกินเผ็ดบ่ได้ อันนี้ตอนเฮ็ดฉันบ่ได้ซิมเด้อ สิถ้าเซอร์ไพรส์เจ้าของอะนะ สิแซ่บหรือบ่แซ่บ ซิมเข้าไปค่ะ บัดนี้ซิมเข้าไปคำแรก ป๊าด โอ้มาย คอมบู อู้ แซ่บก็ดี แซ่บแฮง รสชาติคือกันเลยกับป่นบักเขือ ต่อไปก็บ่ต้องหาซื้อละค่ะ บักเขือนั่น สิเอาบักเดื่อนี่แหละมาตำป่น ซุมตัดหญ้าบ่ทันฉันดอกค่ะ บัดนี้บ่เหลือไว้ให้สุกแล้วล่ะ บักเดื่อน่ะ สิเก็บหน่วยดิบมากินเบิดก่อน พ้อกันใหม่เด้อจ้า บ๊ายบาย